니체의 지혜 53편 평등을 외치는 사람들의 소름 돋는 진짜 속마음. 남들 잘나가는 꼴을 못 보시나요? 툭하면 공정과 평등을 부르짖습니까? 착각하지 마십시오. 그건 정의가 아니라 질투입니다. 니체는 평등을 설교하는 자들을 독검이라고 불렀습니다. 그들의 진짜 목적은 다 같이 잘 사는 게 아닙니다. 자신이 위로 올라갈 능력이 없으니까 잘난 사람들을 자기 밑바닥으로 끌어내리려는 찌질하고 음습한 복수심일 뿐입니다. 남을 깎아내릴 시간에 당신의 실력을 키워 위로 올라가십시오. 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 자신의 능력을 키우지 않고 자꾸만 남의 다리를 잡고 늘어진다면